আম্মা, ও বেটিয়ে দেখি, ও বেটিয়ে দেখি। উবা বেটা, পাগল অই গেলে কেনে? দিরাম। আম্মা, ওটা দেখি, ওটা দেখি, ওটা দেখি। অইছে, আর কাম নাই দেখবার, বউত রাইত অইছে, এখন ঘুমা। এখন ঘুমাই যিতাম কেনে, আব্বায় আইলে ঘুমাইমু। ওই, আজকে তোর বাপে অত লেট কররা কেনে? আচ্ছা, আমি ঘুমাই যিমু, আব্বারে ফোন দিয়া দেখো আইরানি। রাইত তো 12টার কাছাকাছি অই যার। উবা, আমি তোর বাপরে একটা কল দিরাম। হ্যালো। হ্যালো, কই তুমি? ও তো স্ট্যান্ডো উবাই রইছি। রাইত 12টা বাজি গেছে, আইতায় কুন সময়? তো পাঁচজন প্যাসেঞ্জার অইলে লইয়া আইলাম অনে বাড়ি। ফুয়া ঘুমার না, কর তুমি না আইলে ঘুমাইতো না। তারে ঘুম পাতাইলাও, আমি আইয়া ডাকিয়া তুলমু নে তারে। ও আম্মা, আব্বারে কও আমার লাগি পটেটো আনতা। ও তোমার ফুয়ায় কর তার লাগি আইবার সময় পটেটো আনতায়। আচ্ছা, আনমু নে, রাখি দেও অখন। আচ্ছা, দেরি করিও না, তাড়াতাড়ি আইও। তোর আব্বায় কইছইন আইবার সময় তোর লাগি চিপস লইয়া আইবা, তুই এখন ঘুমাই যা, আইলে পরে আম্মা ডাকিয়া তুলমু। দিন শিবায় বন্ধু কইয়া যাও রে। বুঝলাম না, রাইত 12টার উপরে অই গেল, আইজ দেখি প্যাসেঞ্জার একবারে নাই। মানুষ কিতা 12টা বাজার আগে বাড়িয়ে ঘরে গেলাগি নি? দোকানদার ইগুন গেলা কই? ও দেখিয়ার কেগু আর। ভাইসাব, যাইতাগি নি? যাইতাম কিন্তু। দেরি উরি করবায় নি? না, না, দেরি করতাম নায়। আর দুইজন তো অইলে যাইমু। উঠুক্কা, উঠুক্কা। এই তো তাড়াতাড়ি ছাড়ি দিও ভাই। ও, ছাড়ি দিমু, ছাড়ি দিমু। উঠুক্কা। বুঝছইন নি ভাইসাব? অখন মানুষ 12টা বাজার আগে রাইত যাইন গি বাড়ি, বুঝছইন নি? গিয়াও খালি ফোন টিপানি, খালি ফোন টিপানি। বউক্কা, আর দুই তিনজন তো অইলে যাইমু গি, বেশি মানুষর আমার দরকার নাই। ওইদিকে আরোজন আইরা। ভাই, যাইতাগি নি? অয়, অয়, যাইতাম গি ভাই, উঠি যাউক্কা। ভাই, একটু তো চাপুক্কা, তাহলে জাগা দেউক্কা। চাপুক্কা একটু। দুইজন অইছি। লেট অইবো নি বেশি আবার? না, না, লেট অইতো না, উঠি যাউক্কা, উঠি যাউক্কা। লেট অইতো না ভাই, যাইমু গি, আমারও বাড়ি থাকি ফোন আর বারবার। আর কেউরে পাইমু নি? আজকে রাইতটা কিলা কিলা লাগে। ই টাইমে আর দিন প্যাসেঞ্জারর কুনু অভাব অয় না। আইজ দেখি মানুষ নাই, বুঝছইন নি ভাইসাব? ই টাইমে প্যাসেঞ্জারর কুনু অভাব থাকে না, আইজ মানুষ নাই। না, আর বাড়াইয়া লাভ নাই। যাইগি, যা পাইছি অগুন আলহামদুলিল্লাহ। ছাড়ি দিমু ভাইসাব। বিসমিল্লাহির রহমানির রহিম। ও আক্কেল আলীর মা, পান দেও এক দানা। আমার লাইট গেল কই, সিগারেটও তো কইয়া পাই না। ও, হুনো। আমার আক্কেল আলী আইছে না নি? না, এখনো আইছে না। আইলে তো পয়লা অউ ঘরো আয়। গেছে গি বুধহয় কুনানো দূরো ট্রিপো। হ্যাঁ? ই কিতা কও? রাইত অই গেছে 12টা, অখনো আইলো না। অত চিন্তা করার কারণ নাই, দূরই ট্রিপো গেছে, এমনেও আইবো। ও হুনো, দূরই ট্রিপো যাইতো। কতদিন না করছো নি রাইতে বেরাইতে তা ট্রিপো যাইতো না। হে অতা হুনবো। দেখো আক্কেল আলীর মা, কতদিন আমি তারে না করছি, তুই কাম নাই রে বা গাড়ি খান্তা চালাইবার। অন্য ড্রাইভারর টাইন দিলে টেকা 500 টেকা আনিয়া দে। তুমি কিতা ইখান তারে বুঝাইতায় পারো না নি? ও ভাই হুনো, আমি কিতা বুঝাইতে তারে কম বুঝাইনি? হে কিতা বুঝমানরা ফুয়া নি? আর পাইছো না। তারে লইয়া আমার খুব বেশি ডর করে। অউ যে রাইত বিরাইতে গাড়ি চালায়, আল্লায় না করুক, কুন সময় যে কুন ঘটনা ঘটে। এরে, হুনছি আর অউ যে মুজাহিদ আর গিট্টুর লগে কিতা কিতিও খায়। ও ভাই হুনো, আমার ফুয়ার নামে আন্তাজি বদনাম গাইও না। মাইনষর ফুয়াইন্তর থাকি আমার ফুয়া বউত ভালা আছে। হুনো আক্কেল আলীর মা, অত গরম অইও না। আর ফুয়ার সম্পর্কে ভালাইল্লা খুঁজ খবর লও, ফুয়া কেন চলে, কিতা করে। ও হুনো চাইন মাত, আমি কিলা খুঁজ খবর লইতাম? তুমি বাইরে ঘরো চলো, দোকানদারি করো, খুঁজ খবর তুমি লইতায়। আমি খুঁজ খবর লইছি, কিছু মানষে আমারে কর, ফোন দাম, এর লাগি তো তোমার আন্তাজি মাইনষর কথায় নাচিও না। ফুয়ার খুঁজ খবর লও, ফুয়া কুনানো যায়, কিতা করে, কার লগে মিশে, ইটা তো তোমার দায়িত্ব। আমি যদি আন্তাজি নাচি, তে অখন 12টার উপরে অইয়া আছে ঘড়ি, ফুয়া এখন পর্যন্ত ঘরখানো আইলো না, একবারটা চিন্তা কররায়। আমি আনা চিন্তা বই রইছি নি? তুমি কিতা চিন্তা কররায় আমি বুঝছি। হুনো আক্কেল আলীর মা, যা কিছু রটে, তার কিছু না কিছু ঘটে। আমি তো বাপ, হকলখান তার লগে মাততাম পারি না। তুমি মা আছো, তারে বুঝাও। ও ভাই হুনো আক্কেল আলীর বাপ, তুমি অতটা চিন্তা করিও না। হে আইলে আমি বুঝাইমুনে, দেখি কুনু মন্তনে বুঝাইয়া গাড়িখান চালানি বাদ দেওয়াইতাম পারি নি। আমার এক ফুয়া, তারে লইয়া কত আশা ভরসা আছিল, কিন্তু সঙ্গদোষে আইজ সিএনজি চালার। কিতা আর করবায়, কপালর লেখন না যায় খণ্ডন। ওই, ঠিকউ কইছো, কপালর লেখন না যায় খণ্ডন। ইয়ে। এরে, ও ভাই হুনো, ডাক্তরে তুমারে কত বারবার নিষেধ দিছে না নি সিগারেট খাইতা না? কত বাদে বাদে তুমি একটার বাদে একটা সিগারেট ধরাইরায়। আচ্ছা রে সোনা, অউ থই রাখলাম, আর সিগারেট খাইতাম না। ও ভাই হুনো, সারাদিন কষ্ট করি আইছো, এখন হুতিয়া একটু রেস্ট লও। ঠিকউ কইছো, অউ সকাল 6টাত উঠছিলাম, আর অখন রাইত 12টা বাজে। আবার কাইল সকালে 6টাত যাওয়া লাগবো আরতো প্রতিদিনও। আর এক কাম করো, অউ ফুয়া আইলে দেখিও খাইয়া দুইয়া ঘুমায় যান। আচ্ছা দেখমুনে, আমি আবার অজু করিয়া নমাজ পড়তাম। তুমি আবার অনেক কুন অক্ত নমাজ পড়তায়? নমাজ যে কুনু টাইমে পড়া যায়। ও, ইখানও ঠিক কইছো। আচ্ছা যাও, আমার লাইটটা নিবাইয়া যাইও, একটু রেস্ট লইতো না। আচ্ছা। নিবাইয়া যাইও কিন্তু লাইটটা। বিসমিল্লাহির রহমানির রহিম। ও, নাজারা উরা আছে ইটা। ইয়া আল্লাহ। শরীরে আর কত মানতো রে বাবা বল। আমার লগে আমার বাড়িত গেলে আমার বিষয়ে সব জানতে পারবা। আপনার বাড়িত যাওয়া লাগবো? আপনার বাড়ি ইন থাকি কতখান দূর? আমি যাইতাম নি? বেশি দূরে না। অউ যে একটু সামনে আমার বাড়ি। তুমি যাইতায় না আমার লগে? আমি যাইতাম আপনার লগে। আমার গাড়ি তো রাস্তাত রাখা। আমার গাড়ি যদি কেউ নেয়গি, আমার গাড়ি রাখিয়া আমি আপনে কই? ও তো আমি। তোমার পিছে। তুমি কারে খুঁজো? আমারে? আপনে ইনো গেলা কিলা? আপনে তো আমার সামনে আছলা। আমার সামনে থাকি আপনে পিছে গেলা কিলা? আমি ওলা না। কোনো সময় সামনে, কোনো সময় পিছনে। আও, তুমি আমার লগে আও। আমার লগে আও। আমার লগে আও। আও, আমার লগে আও। কই? আও না দেখি। আও। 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 রাইত 2টা বাজি গেল, এখনো তাইন আইলা না। বুঝলাম না, একটা কল দেই। রিং তো, কিন্তু কল ধররা না। ঘটনা কিতা? ফোন ধরইন না কেনে? ঘটনা কিতা? তাইন দেখি কল ধরইন না। এখন কিতা করতাম? এখন কিতা করতাম? আব্বারে ডাক দিতাম নি? এখন যদি আবার ডাক দেই, আবার নি চিল্লাইন। এছাড়া তো কুনু উপায় নাই। আব্বারে ডাক দেওয়া লাগবো। আব্বা। ও আম্মা। আব্বা। ও আম্মা। আব্বা। হ্যাঁ? কে রে? আমি। তুমি আক্কেল আলীর বউ নি বেটি? জি আব্বা। এ রে, এ রে। হুনো চাইন, বেটি দেখি ডাকার অত রাইত করি আনলো। দেখো চাইন, দরজা কান থাকিয়া খুললো। কে? আক্কেল আলীর বউ। দরজা খুললে না বুঝতায়, যাও চাইন। যাও খুলো চাইন। লাইটটা জ্বালাও। জ্বালাইয়া। অত রাইত করি আনলো বেটিয়ে, দরজা দিয়া ডাকরা। কুনু সমস্যা নি? লাইটটা জ্বালাও না কেনে? কিতা বেটি, কিতা অইছে? আম্মা, আসলে কিতা কইতাম? আক্কেল আলী ঘরো আইছে না নি? জি না আম্মা, তাইন এখনো বাড়িত আইছইন না। আর রাইত তো 2টার উপরে বাজি গেছে। ও বেটি, ই কিতা কও? হে এখনো বাড়িত আইছে না? তারে ফোন দিছলায় নি? আব্বা, কম অইলেও আমি তানরে 50টা কল দিছি, কিন্তু তাইন ফোন ধররা না। আর অখানেও আমার ডর করের। ও বেটি, ও কিতা কস? হে লেট করে ঠিক আছে, কিন্তু এত লেট তো করে না। আম্মা, আমি কইরাম কিতা জানো নি? আব্বা যদি একটু বারইতা, তে ভালা অইলো নে। ও বেটি, অত রাইত আমি কই বারইয়া দেখতাম? আরবার ফোন দিয়া দেখো না কেনে? আব্বা, আমি ফোন দিতে দিতে না পারিয়া আইয়া আপনারারে ডাক দিছি। এরে, লাইটটা লইয়া বারাও না, ফুয়াগু কই গেল দেখো না। অত রাইত করি আনলো, তারে কই গিয়া তুকাইতাম? ফুয়াগু তাই আমারে শান্তি দিল না। ইয়াল্লা মাবুদ, না বারাইলে কই পাইতায়? বারাও না এক জেরাতা। আব্বা, একটু বারউক্কা না, আমার খুব ডর করের। কি একটা জ্বালা না জ্বালার মাঝে পড়লাম। লাইটটা আনো গিয়া। দিরাম। অত রাইত করি আনলো, কই যাইতাম, কই অইতো, কেনে গিয়া তুকাইতাম ফুয়াগুরে? আল্লাহ, এক জ্বালার মাঝে ফালাইলা আমারে। লাইট কই লইয়া আও, জলদি লইয়া আও লাইট। আনো। ও আদো, জ্বালা নাই জ্বালা। আগেও কইছি আমি, তুকাইতে খাই আমারে আনো, ফোন দেও, কতবার কইছি। যাই, আল্লাহ মালিক। করো, আইরাম। দরজাখান খুলো। ও বেটি মাই, তোর লগে কুনু মাত অইছে নি? তানর লগে আমার মাত অইছে আম্মা, রাইত 12টার সময়। তাইন কইলা প্যাসেঞ্জার লইরা, লইয়া আইরা। ফুয়াগুতায় জ্বালাইয়া খার, কও, তার টেনশনে অখন আর কুনু ভাল লাগের নি। এখন কিতা করতাম আম্মা? আমার তো যে ডর করের। ডর তো আমারও করের বেটি। আল্লারে ডাকা ছাড়া তো আর কিচ্ছু নাই, তোর বাপ তো বারাইয়া গেছে। অত রাইত যে কই তুকাইতাম, কই গিয়া জ্বালাইয়া খাইলো। কই গিয়া তুকাই। অখান আমার বাড়ি। আমার বাড়ি কত সুন্দর না? তুমি আমার সম্পর্কে জানতে চাইছো, তাই না? তোমারে আমার খুব বেশি ভালা লাগছে। আমার জীবনের সব কথা আমি তোমারে কই। আমি কইতাম আছলাম, আপনে তো মহিলা মানুষ, আপনে রাইতকাল গাছর তলে কিতা করইন? আর গাছর তলে আপনার বাড়ি অইলো কিলা? ইটা তো একটা গাছর তল। এই এলাকাত তো মানুষ সাধারণত আইন না, ইখান মানুষর দোষী জাগা। আপনে এই দোষী জাগাত কিতা করইন? দোষী জাগা? তুমি ডরাইও না। আমি আছি। তুমি তো অনেক সুন্দর। তুমি বাড়িঘর থুইয়া ইনো কিতা করো? তুমার ইনো থাকতে ডর করে না নি? ডর? আমার তো কিচ্ছুতে ডর করে না। আমার বাড়ি কত সুন্দর। আমি আমার বাড়ি ডরাইতাম কেনে, কও চাই তুমি? ওটাও তোমার বাড়ি মানে? তুমি কে? হাছা করি কও তুমি কে? আমি কে? জানতে চাও আমি কে? আমার আতটা ধরো। কেনে? আপনার আত ধরতাম মানে আমি? তুমি ডরাইও না। আমার আতটা ধরো। সব জানতে পারবে। ধরো। একটা বার আমার আত ধরো। আমার আতটা তো বাড়াইয়া দিছি। ধরো, তোমার কোনো চিন্তা নাই। আমার ভাই কো ভাই? ও ভাই। না, না, ও ভাই। না। ও ভাই, ও ভাই। ও ভাই, বাড়ি। ও ভাই। আজকে কই তুকাইতাম? ও একেবারে জ্বালাইয়া খাইলো। আরে ফুয়া জ্বালাইয়া খাইলে রে আমারে রে। লাইটও চাপ। এ বাবা, সিএনজি রে। আমারে আমার বাড়ি আর পৌঁছে দিয়া রে। হেই কমবখত, কমবখত, তোরে কিতা আমার দেখতে সিএনজি লাগে নি? হ্যাঁ? খাইয়া একটু গোবর ওখানো চউখে পথ দেখরে না। ও, ই তো দেখি সিএনজি না বা, ই তো আমার তফুর আলী চাচা। অত রাইত কই থাকি খাইয়া বারইলে বা? হেই মদরি, হেই, তোর লাখান গোবর খাওরানি রে আমারে। তোর মনে অয় নি আমি খাইয়া বারইছি? হ্যাঁ? তুই অত রাইত ইনো কিতা করো? ই রাইত তো আমরা মদরি অকল লাগি রে বা। আমি আমার জ্বালায় বারইছি। হেই, আমার আক্কেল আলীরে দেখছত নি? ও, আক্কেল আলী, দেখো, কোনারে খাইয়া পড়ে রইছে কিমান। মনে ওলা কর রে ফুয়া, থাবড়াইয়া দাঁত অকলটি ফালাইতাম। আমি কিতা আমার আত ইগুন বাংলাদেশ ব্যাংকো জমা দিলাইছি নি, হ্যাঁ? মন মিজাজ বালা নায় রে ফুয়া, নাইলে তোরে আইজউ ঠিক করি দিলাম অনে। কিতা, কিতা করবে, হ্যাঁ? কিতা করবে? উঠ, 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 ইনো পড়লে অইতো না। উঠ, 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 উঠ। আইজ তুই আমার হগুরে যত সময় ধরি পাইস না, তুই আমার লগে থাকবে। ও তো বলে যা। আমি কিতা কুনু ভুল করিলাম নি বা? ভুল করছত নি? হগুরে পাওয়া বাদে বুঝবে নে তোর ভুল না শুদ্ধ অইছে। ও, জানো, মাছ ভুল অইছে, মাছ, ও, ও, এই, এই, মাছ, মাছ মারছ, মাছ মারছ, মাছ মারছ, মাছ মারছ। ও, এরে, যত মাছ, মাছ, এরে, ও। মাছ, ও মাছ, আমার বাসা। আমি ঠিকই গেছি, বাসা। আমি ঠিকই গেছি। তুমি কও, কই দিতাম? এই, তুই কুচ্ছু কওয়া লাগতো না। যত সময় ধরি আক্কেল আলীরে পাইছি না, তুই আমার লগে থাকা লাগবো। আচ্ছা, আমি তোমার লগে বাড়ি যাইতাম নি? ও, থাকবে আমার লগে। আচ্ছা, এই, দেখ। আয়, চুপ। আয়, আয় আমার লগে আয়। না, না, আয়, আয়, মদর বোতল ফালা। ওটা আমার বগলে থাকবে না। বগলে থাক, আয়, আয়, উবা, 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 উবা। আয়, আয়, এই না, না। আয়, আমার লগে আয়, আমার লগে আয়, আমার লগে আয়। সুজা কি? সুজা কি? আয়। তুমি আমার পরিচয় জানতে চাইছো, তাইলে হুনো। আমার নাম চুমকি বালা রানী। তুমি যে জাগাত বওয়াত আছো, ইগু আমরার বাড়ি। আমার পিতা স্বর্গীয় নৃপেশ চন্দ্র। আমি আমার মা বাপর একমাত্র ফুড়ি আছলাম। আমার মা বাপর বড় স্বপ্ন আছলো আমারে লইয়া। আমি বড় অইয়া লেখাপড়া করিয়া ডাক্তার অইতাম, মানুষর সেবা করতাম। আমার বাবার কুনু অভাব আছলো না। আমরার খেতর জায়গা আছলো 5 আলর মতো। 16টা গরু আছলো। বাড়ির সামনে বিশাল বড় একটা পুকুর আছলো। আমরা কুনু কিচ্ছু বাজার থাকি কিনিয়া খাওয়া লাগতো না, বরঞ্চ বড় বড় পাইকার অকল আমরার বাড়িত আইয়া ধান, গম, সরিষা ওতা কিনিয়া নিতা। পাঁচ সাতজন কামলা সব সময় আমরার বাড়িত থাকতো। তারপরে, তারপরে কিতা অইলো? আমরা এক ভাই, এক বইন আছলাম। আমার ভাইটার বয়স তখন 10 বছর, আর আমার মাত্র 14 বছর। আমরার বাড়িত যে পাইকার অকল আইতা, তারা একদিন আমার বাবার লগে মাতামাতি করতে হুনছি যে, "দাদা, ইলান আর কতদিন বালা থাকমু, আমরা বুঝতাম পারলাম না। দেশের অবস্থা খুব খারাপ।" এর কিছুদিন পরেই আইলো এক কাল রাইত। হউ দিন গভীর রাইত 15 থাকি 20 জন মানুষ আমরার বাড়িত আইয়া প্রথমে আমার বাবারে ব্রাশ ফায়ার করিয়া মারলো, আমারে আর আমার মারে একটা রুমো নিয়া বন্ধ করিয়া রাখলো। দূর থাকি খালি আমার ভাইর চিৎকার শুনছি আমরা, তারপরেও দুইটা গুলির আওয়াজ। তারপরে শুরু অইলো আমার আর আমার মার উপরে নির্যাতন। এক একটা মানুষ দানবের লাখান। একটানা কয়েক ঘন্টা অমানসিক নির্যাতন অইলো আমার আর আমার মার উপরে। তারপরে তারা যাইবার সময় আমারে আর আমার মারে ঘরো রাখিয়া তারা বাইরেদি দরজা লাগাইয়া ঘরো আগুন ধরাই দিলো। আমরা জীবন্ত চিতা অইগেলাম। আয়, কই যে গেল? ও চাচা, কই যে? তুমি আমারে ছাড়ো, আমি পুরা ভালা লাগি গেছে। ভালা লাগি গেছে। আমার দুন গেছে গি। তে ফিন, জুতা উতা ফিন। হ্যাঁ, ফিন। জুতা ফিন। 2 ঘন্টা ধরি তুকাইলো আইরা এরা। ও। গেলা দিতে কই পাইতাম কোন? এ বেটা, কই যাইতো পারে রে? কুনুবায় তো কিচ্ছু দেখি না। আর ওটা আরো তো তুকাইয়া দেখি। আচ্ছা। আমি নিলে পাইতাম পারি। আচ্ছা, আরে বাবা, আয়। ও মুজাহিদ, খাড়ো, খাড়ো। ও মুজাহিদ। কেন আমার আক্কেল আলীর গাড়ি নানি? ও চাচা, ইখান তো আক্কেল আলীর গাড়ি। চাচা, ইলা গাড়ি থুইয়া তো আক্কেল আলী কুনু যাওয়ার কথা না। গাড়ির মাঝে চাবিও দেখিয়া লাগে। বাবা রে, আমার তো কুনু সন্দেহ লাগে রে বাবা। গাড়ি থইয়া কই গেল রে বাবা? এরে, সন্দেহ করিয়া লাভ নাই। যাউক, আমরা আশেপাশে তুকাইয়া দেখি। ওরে বাবা, দেখা লাগবো তুকাইয়া। আচ্ছা, আচ্ছা, তুকাইয়া দেখি, কুনু অঘটন ঘটলো নাকি? ওরে বাবা, ওবা দেখি। তুমি ওবায় তুকাও, আমি ওবায় তুকাই। ও আক্কেল আলী, আক্কেল আলী, ও আক্কেল আলী, ইনো তো নাই। না রে বাবা, বাবা। পাইছি না। ওবায় দেখি যাও। ও বেটা, লাইটর চার্জ গেল কিনা কিতা? জ্বলবো আর ও লাইট পাইবো না। ওরে বাবা, ও আক্কেল আলী। আক্কেল আলী। আক্কেল আলী। আমি এখনো তারারে খুঁজি, প্রতিশোধ নিবার লাগি। আমি কুনু মানুষরে সহ্য করতাম পারি না। তবে তুমারে আমার খুব ভালা লাগছে। তুমারে আমি আমার কাছে রাখি দিমু। الله أكبر، الله أكبر. আক্কেল আলী রে। ও আক্কেল আলী। আক্কেল আলী রে। أشهد أن لا ও আক্কেল আলী, আক্কেল আলী রে। ও মুজাহিদ। ও আমার আক্কেল আলী, ও দূর, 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 দূর। লাগি দিল রে, ও দূর, দূর। উবা, উবা, উবা রে, বা। আল্লাহ, আল্লাহ। দূর রে। ও আক্কেল আলী, ও আক্কেল আলী, ও আক্কেল আলী। ও চাচা, কিতা অইলো রে? ও বাবা। ও আক্কেল আলী। ইয়াল্লা, জ্ঞান ফিরে না রে। ও আক্কেল আলী। ও চাচা, চাচা রে, ও আক্কেল আলী। আক্কেল আলী রে। ওই। হ্যাঁ? ও ভাই, ও ভাই, তোর কিতা অইছে রে? ও ভাই, ও ভাই, তোর কিতা অইছে রে? আব্বা, হ্যাঁ? আমি ইনো আইলাম কিলা? ও বাবা, তুই ইনো আইলে কিলা, তুইও জানোস। আমরা কিতা কইতাম, আট। আয় বাড়িত আয়। ইনো কিলা আইছত বুঝমু নে। ধরো, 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 উঠ, ধরো। ধরো। ইয়া আল্লাহ। ধরো রে বাবা। মুজাহিদ, ধর রে বাবা। ধরো।